नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा
Krishna Krishna Hare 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 Rama Hare Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. హరే కృష్ణ. అందరి భక్తులకి స్వాగతం. ఈరోజు మనము అధ్యాయం 12వ అధ్యాయం, చాప్టర్ 12. కనిపిస్తుంది మాతాజీ? కనిపిస్తుంది ప్రభుజీ. ఓకే, ఎస్. అధ్యాయం 12వది భక్తి యోగం. సో అర్జున ఉవాచ ఏవం సదయుక్తా ఏ భక్తానాం పరిపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాః. అర్జునుడు ప్రశ్నించెను, నీ భక్తియుక్త సేవలో సదా యుక్తముగా నియుక్తులైన వారు మరియు అవ్యక్త నిరాకార బ్రహ్మమును ధ్యానించువారు అను ఇరువురిలో ఎవరు మిగుల పరిపూర్ణని భావింపబడుదురు. తేషాంకే యోగ విత్తమ. సో ఇది ఆధ్యాత్మిక వాదీలు ఎవరు ఫాలో చేస్తున్నారు, బట్ మన వైదిక అనుయాయులు ఇక్కడ చెప్తున్నట్లు రెండు రకంగా, మెయిన్గా 2 types, ఇంపర్సనలిస్ట్, పర్సనలిస్ట్. సో భగవంతుడు పరమసత్యము అంత్యమున ఒక వ్యక్తి అని భక్తులు భావించితే, ఇంకొంతమంది అంతిమంగా భగవంతుడు ఇలా నిరాకార బ్రహ్మన్, నిరాకార స్వరూపుడు, భగవంతుడు ఒక రూపం లేదు, ఒక పేరు లేదు, ఒక గుణాలు యావది లేదు, యావది అంతా ఒకటి అచింత్య అవ్యక్త. సో ఈ రకంగా వాళ్ళు అవగాహన. సో ఏంటంటే రూపం ఇస్తే ఇంకొకటి ఇస్తే వాళ్ళ అవగాహన అది లిమిట్ అయిపోతుంది, మితి అయిపోతుంది. సో ఆ పరసత్యం అనేది దానికి లిమిట్లెస్, అన్లిమిటెడ్, అది అవ్యక్త రూపంగా సర్వవ్యాపంగా ఉండేది అని వాళ్ళు ఇక్కడ అవ్యక్తం, అవికార్యం, ఇక్కడ చెప్తుండేది అక్షరం అవ్యక్తం. సో ఆ యావది సంపూర్ణ అవగాహన అని ఇక్కడ అర్జునుడ నేర ప్రశ్న. ఎవరు దాంట్లో బెస్ట్ టైప్ ఆఫ్ ట్రాన్సెండెంటలిస్ట్, యోగ విత్తమ. సో ఎవరు శ్రేష్ఠులు వాళ్ళిద్దరిలో అని అర్జునుడ ప్రశ్న. ఎస్, సో భక్తులు భగవంతుడు అంతిమంగా ఒక వ్యక్తి. సో ఈ నిరాకార స్వరూప బ్రహ్మను కూడా భగవంతుడు ఒక ఇది చెప్పేది బ్రహ్మ దేహ కాంతి, అంతే బ్రహ్మజ్యోతి. సో భగవంతుడే మూలము, సర్వము. సో వెనకాలి అధ్యాయం భగవంతుడి అహం సర్వస్య ప్రభవో. సో నేనే అన్ని దానికి మూలం, అన్ని నన్నుండినే వస్తుంది, మత్తా సర్వం ప్రవర్తతే. సో ఈ 2 రకమైన ఆధ్యాత్మిక అన్యాయం 2 విధంగా ఉన్నారు. ఎవరు ఎక్కువ పరిపూర్ణలు అని అర్జునుడ నేర ప్రశ్న. శ్రీ భగవాన్ ఉవాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతా తే మే యుక్తతమో మతా. శ్రీకృష్ణ భగవానుడు పలికెనో, నా స్వీయ రూపమనందు మనస్సును లగ్నము చేసి దివ్యమును ఘనమును అగు శ్రద్ధతో సదా నా అర్చనము నందు నియుక్తులైన వారును అత్యంత పరిపూర్ణ నేను భావింతును. సో ఈ భక్తి కార్యకలాపాలు భగవంతుడు చెప్తుండేది. ఎవరు నేను వ్యక్తి రూపంగా నన్ను తెలుసుకొని సో నన్ను పూజించరు వాళ్ళు ఎక్కువ పరిపూర్ణులు. వాళ్ళు యాక్చువల్లీ మన నిజస్వరూపమే అది. ప్రతి జీవుడు భగవంతుడు నిత్య సేవకుడు. జీవేర స్వరూపహాయ్ నిత్యేర కృష్ణదాస్. మనము ముక్తి ఇత్వా అన్యతా రూపం స్వరూపేణ వ్యవస్థితి. మన స్వరూపం మన నిజ స్థితినే
ముక్తి స్థితిలో ఉంటే మేము భగవంతుడ నిత్య దాసులు. సో ఈ భక్తి కార్యాలు చేసేది సహజ మన కార్యాలు ఇది. సో అర్జునుడికి భగవంతుడు నేరంగా చెప్తుంది, శ్రద్ధయా పరయోపేతి తేమే యుక్తత్వముత. సో ఎవరు ఈ భక్తి కార్యాల్లో ఉన్నట్టుంటున్నారు వాళ్ళే ఎక్కువ పరిపూర్ణలు. వేరే వాళ్ళు వస్తారు ఎవరు అవ్యక్తవాదులు చాలా జన్మాల తర్వాత ఇదే దానికి రావచ్చు. లేకుంటే ఎవరైనా ఒక శుద్ధ భక్తుడు ఒక ప్రభావంతో రావచ్చు. సో అది ఒక స్టెప్ ఫార్వర్డ్ అవుతే కంప్లీట్ పర్ఫెక్షన్ భక్తి భగవతుల శుద్ధ భక్తుల వేదే పర్ఫెక్షన్. సో నెక్స్ట్ శ్లోకాల భగవతులు చెప్పేది, ఏతు అక్షరం అనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియ గ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవా సర్వభూతైతే రతాః. ఇంద్రియాతీతమును సర్వవ్యాపకమును అచింత్యమును మార్పురహితమును స్థిరమును అచలమును అవ్యక్త తత్వమును పరతత్వపు ఆకార భావనము సర్వేంద్రియ నిగ్రహము ద్వారా సర్వులయడ సమభావం కలిగి పూర్ణముగా ఉపాసించు సర్వభూత హితులైన వారి సహితము అంత్యమున నన్ను పొందుదురు. అంత్యమున తే ప్రాప్నువంతి మామేవ. భగవంతుడు చెప్తుంది వాళ్ళు కూడా నన్నే చేరుదురు అవుతే అంతిముగా బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మాసు దుర్లభ. 7వ అధ్యాయంలోనే భగవంతుడు చెప్పినట్లు ఈ జ్ఞానవంతులు ఎక్కువగా జ్ఞాన సముపార్జన ద్వారా నేను ఈ దేహం కాదు, నేను ఆత్మ, నేతి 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 నేను తల కాదు, నేను కాళ్ళు కాదు, నేను దేహం కాదు, కన్ను కాదు, చెవులు కాదు, అంటే భౌతికంగా నేను ఇదేది కాదు. సో ఎవరు నేను బ్రహ్మన్ అహం బ్రహ్మాస్మి. సో ఈ రకంగా దాంట్లో జ్ఞాన సముపార్జనము ధ్యానము. సో అలాగే భగవంతుడు తత్వమసి, నేను ఆ భగవంతుడు ఒకటే, గుణరీతిగా ఒకటి డెఫినెట్లీ అయితే ప్రమాణంలో పరిమాణంలో చాలా తేడా ఉంది భగవంతునికి. మనం ఒక చిన్న ఒక నీళ్ళు డ్రాప్ ఆఫ్ వాటర్ అంటే ఒక ఓషన్, లేకంటే ఒక సూర్యుడు ఒక చిన్న కాంతి సన్ పార్టికల్. సో ఇంత చాలా డిఫరెన్స్ మనకు భగవంతునికి. మనము భగవంతుడు విభు. సో ఈ భక్తి మార్గంలో మేము భగవంతుడిని పూజించేది ఇది గురించి ఇక్కడ చూపిస్తుండేది. డైటీ వర్షిప్ భగవంతుని ఆరాధన చేసేది దివ్యమూర్తి. సో ఇదేమో ఒకటి కల్పనా ఊహంగా చేసేదని కాదు, ఇది శాస్త్రోక్తంగా గొప్ప గొప్ప ఆచార్యులు దీన్ని స్థాపించింది ఈ విధానం. సుశీల ప్రభుపాదులో చాలా చక్కగా ఒక ఉపమానం చెప్పేది. ఒక తపాలి పెట్టి ఉన్నట్టు, తపాలి పెట్టి అంటే పోస్ట్ బాక్స్. ఆ పోస్ట్ బాక్స్లో మనము పోస్ట్ వేస్తే అది ఎక్కడికి వెళ్తుంది. ఇప్పుడు ఢిల్లీ వెళ్ళాలి, లేకుంటే అమెరికా వెళ్ళాలి. సో పోస్ట్ అది గవర్నమెంట్ సర్కారం దాన్ని ఆథరైజ్ చేసిన కారణాన అది వెళ్తుంది. అదేమీ లేదు, అది ఒక ఎర్ర డబ్బీ అంతే, రెడ్ బాక్స్ అవుతే ఆథరైజ్డ్ రెడ్ బాక్స్. ఇప్పుడు నేనే దాన్ని కల్పించి సృష్టించి ఒకటి పెడితే అది పని చేయదు. అదే సర్కారం పోస్ట్ ఆఫీస్ పెట్టేది కారణం అది పని చేస్తుంది. సో అలాగనే భగవంతుడి దివ్యమూర్తిలో ఇది వేదాశాస్త్రంగా అనుసారంగా గొప్ప ఆచార్యులు వాళ్ళ ఆహ్వానించి భగవంతుడు వచ్చి మనకి మేము కనుపునట్లు చూసినట్లు వ్యవహరించినట్లు మనకి భగవంతుడు అవ్యక్తమై మన సేవని స్వీకరించి ఇంతెంతగా అంటే చెప్పేది ఇది అర్చ అవతార అని చెప్తారు. భగవంతుడి విధమైన అవతారాలు, పురుషావతార, యుగ అవతార, శక్త్యావేశ అవతార. సో అలాగా భగవంతుడు అవతరించేది దానికి విధం. ఇది ఒక రకమైన అవతారం, అర్చావతారం. భగవంతుడు మనకి కనుకున్నట్లు మనం భగవంతుని సేవించే అవకాశం దొరికేదానికి భగవంతుడు వచ్చేది. అది ఒక రాయి రూపులను, ఒక కట్ట రూపులను, ఒక ఇంకేమో పెయింటింగ్ చిత్రమేమో విచ్చేది తను, ఒక పంచలోహంలను, మెటల్స్ లోహంలా, లేకుంటే ఇంకొకటి జ్యువెల్స్. సో వేరే దీనికి భగవంతుడు ఎంత అవుతానో ఇవంతా భగవంతుడ భౌతిక శక్తిని. భూమి రాపో అనలో వాయు ఖం మనో బుద్ధిరేవచ అహంకార ఇత్యమే భిన్నామే ప్రకృతి రష్టద. సో ఈ భౌతిక ప్రకృతి అనేది కృష్ణుడ శక్తి అయిన దానికి కృష్ణుడ అచింత్య శక్తితో తన శక్తులను కూడా భగవంతుడు వ్యక్తం అవ్వచ్చు. అది భగవంతుడ దివ్య శక్తి. సో ఎంతగా అంటే అది సేమ్ భగవంతుడు సంపూర్ణంగా ఎలా పూర్ణ పురుషోత్తమ స్వయం రూప భగవాన్ వివరిస్తాడో అలాగే మనని భగవంతుడు రక్షించవచ్చు, మనని ఆశీర్వదించవచ్చు. సో భగవంతుడు సర్వశక్తులు అనే దానికి అదే ఒక ఇది. సో ఈ దీనిగా
భక్తి మార్గంలో ఈ భగవంతుడి ఆరాధన ఇది చాలా ఆథరైజ్డ్. భగవంతుడి మందిరంలోనో మన ఇంట్లోనో భగవంతుడ పూజించేది ఇది చాలా మంది పురోగతి సాధిస్తుంది. ఇది సహజంగా మనకి భగవంతుడి పైన ఉండే అనురక్తిని పొందుతాం మనం. సో ఇదేమో ఇది ఒక కల్పించుకునేది ఏమో ఒకటి ఇమాజిన్, సో కల్పన చేసేది అవసరంలే. సో భగవంతుడు అచింత్య శక్తితో ఇది వ్యక్తం అవుతుంది అండ్ మనకు భగవంతుడు అనుగ్రహించే ఒక అవకాశం. సో ఎన్నో దీనికి స్టోరీస్, ఒక స్టోరీ చెప్పాలి అంటే ఎవరు వాళ్ళు, ఇద్దరు బ్రాహ్మణులు, ఒకటి చాలా ముసలాయన, ఇంకొకటి కూడా ముసలాయన చాలా ధనికుడు. సో ఒక సమయం వాళ్ళిద్దరు బృందావనంకి వెళ్తారు. బృందావనంలో ఈ యువక బ్రాహ్మణుడు, వాళ్ళు ఒక పేదవాడు అయితే సేమ్ విలేజ్ నుంచి వెళ్ళింటారు. సో వాళ్ళు వెళ్ళేటప్పుడు వెనకాల సమయంలో తీర్థయాత్ర అంటే అది సులభం కాదు. ఇప్పుడు మనం ఫ్లైట్లో వెళ్ళిపోవచ్చు, ఇంకొకటి ఫెసిలిటీస్ ఉన్నాయి. సో ఇప్పుడు 500 years 700 అంతటా లేదు, 1000-2000 years. సో వాళ్ళు నడుచుకునే వెళ్తుంటారు. సో వీళ్ళు ఇక్కడ ఒరిస్సా దగ్గర ఇక్కడ వాళ్ళ ఇది, అక్కడి నుంచి అక్కడికి వెళ్తారు బృందావనం. సో వెళ్ళే మార్గంలో చాలా సహాయం చేసి ఉంటారు. సో ఆ సాయంకి విని ఆ ముసలా భక్తుడు వాళ్ళు చెప్తారు, నేను మీకు ఏమైనా ఇవ్వాలి అని, నేను మీరు చేసే సేవకి. సో ఏమి అంటే నా ఇది నా చిన్న కూతురు, సో వాళ్ళని మీకు వివాహం చేపిస్తాను. సో యువకుడు వాళ్ళు చెప్తారు, ఇది సాధ్యం కాదు అంటే మీరు పైన స్టేటస్లా చాలా ధనికలు, నేను చాలా పేదవాడు. సో ఇది కాదు, ఇది స్టేటస్, ఇది సేమ్ స్టేటస్లలో లేదు ఇది. సో అవుతున్న వాళ్ళు లేదు, ఇది ఎంత నా కూతురు, నాకే అధికారం ఉంది. సో ఆయన నేను వాళ్ళు ఇచ్చి నేను డెఫినెట్గా ఇది చేస్తాను. ఇక్కడ మా ఎదుట భగవంతుడు ఉన్నారు, గోపాలమూర్తి. సో దీని ఎదుట ఇదే వెళ్ళే సాక్షి. సో నేను ఇది చెప్పినట్లు చేస్తాను. సో అయింది అని తిరిగి వస్తారు. యాత్ర అవుతుంది, ఫినిష్ అవుతుంది. సో వాళ్ళు విలేజ్, వాళ్ళ నగరానికి వచ్చారు. ఎంతో సమయం అయింది, ఏమి న్యూస్ లేదంటే ఒకరోజు అడుగుతారు, ఎవరు సీనియర్ ఎల్డర్ బ్రాహ్మణ వాళ్ళు, ముసలు ఆయన వాళ్ళు అడుగుతారు వాళ్ళ భార్యకి, ఇలాగా నేను తీర్థయాత్రకు వెళ్ళినప్పుడు ఈ ఒక వ్యక్తి నాకు చాలా సహాయం చేశాడు. సో దానికోసం నేను ఈ మాట ఇచ్చాను. సో త్వరనే ఇది ఎలా సాధ్యం అవుతుంది, మనము ఇంత పెద్ద స్టేట్లో ఉన్నాం, ఇదంట్లో ఉన్నాం, ధనికులు వాళ్ళు చూస్తే అంత దీనిగా ఉన్నారు, ఇది మీరే అక్క వాళ్ళ కొడుకు వాళ్ళు కూడా వస్తారు. సో ఇది లేదు, భగవంతుని ఎదురు నేను చెప్పాను, నేను మాట ఇచ్చాను నేను గోపాలను ఎదుట. సో అప్పుడు వాళ్ళ భార్య, లేదు మీరు చేస్తే నేను పోయి నదిలా నేను మునిగిపోతాను, సూసైడ్. సో ఇప్పుడు ఏం చేసేది ఇప్పుడు? సో వీళ్ళు ఒకవైపు మా భగవంతుడికి మాట ఇచ్చింది, ఇంకొక వైపు ఫ్యామిలీనే ఇక్కడ ఒక్కొక్కరు అందరూ ఆపోజిట్గా ఉన్నారు. సో ఆ బ్రాహ్మణుడు భగవంతుడిని ప్రార్థిస్తూ ఉండిపోతారు అలాగే. అయితే వాళ్ళ కొడుకు చెప్తారు, మీరు ఊరికే సైలెంట్గా ఉండిపోండి, ఆ వ్యక్తి వచ్చినప్పుడు నేను చూసుకుంటాను. సో కొంత సమయం తర్వాత ఇంకొక ఎవరికి మాట ఇచ్చారో వాళ్ళు వస్తారు. ఎందుకంటే భగవంతుడి ఎదుర మాట సామాన్యం కాదు, భగవంతుడి ఎదుట మాట నిలుపుకోవాలి. సో వాళ్ళు వచ్చినప్పుడు ఆ బ్రాహ్మణుడు అక్కడ, ఏమైంది, మీరు తర్వాత ఏం న్యూస్ లేదు. సో వాళ్ళు కొంత సైలెంట్గా ఉన్నారు, ఎందుకంటే వాళ్ళ ఫ్యామిలీలో ఇంత ఇది ఉంది. సో త్వరనే ఈ పెద్ద కొడుకు వాళ్ళు ఎవరో వచ్చి, వాళ్ళు నాస్తికుడు, నమ్మకంలే. సో ఈ వ్యక్తి, నువ్వు తీర్థయాత్రకు వెళ్ళినప్పుడు మా తండ్రిది అంతా ఒకటి ఇది ఇచ్చి, మాదక వస్తువు ఏమో ఇచ్చి, నువ్వు ఇంటాక్సికెంట్, వాళ్ళది అంతా డబ్బులంతా నువ్వు దొంగిచ్చాను. సో తర్వాత ఇప్పుడు వాళ్ళు ఈ మాట ఇచ్చారు అని వాళ్ళు, నేను కూతుర్ని పెండ్లి కావాలని చెప్తావు కదా నువ్వు అని, నిన్ను శిక్షించాలి అని వాళ్ళపైన చార్జెస్. సో త్వరనే అంతా కొంత వెనక ఎవరున్నారు చుట్టూ అంత హౌసెస్, నైబరింగ్ హౌసెస్, వాళ్ళంతా చేరుతారు పెద్ద సీన్గా. సో సీన్ కంటే లేదు, వీళ్ళు భగవంతుడి దగ్గర మాట ఇచ్చారు, సో అంతా అండర్స్టాండ్ చేసుకుంటారు. వీళ్ళు చెప్తారు, ఏమి సాక్షి భగవంతుడు అని వీళ్ళు చెప్తారు. సో ఇది సాక్షి అంటే సాక్షిని తీసుకొని రండి. సాక్షి అంటే వాళ్ళు వచ్చి చెప్పాలి, వాళ్ళు కోర్టులో జస్టిస్లా వాళ్ళు నిల్చుకొని వాళ్ళు చెప్పాలి, అప్పుడు సాక్షిని మేము స్వీకరించుతాం. అంటే ఈ ముసలాయన కొడుకు నాస్తికుడు, వాళ్ళకి నమ్మకంలే, ఇది గోపాలుడు భగవంతుడు, ఒక కట్ట, ఒక బొమ్మ, ఒక రాయి అంతే. సో తర్వాత ఈ భక్తుడు, లేదు నేను ఆ సాక్షిని తీసుకొని వస్తాను అని నేరంగా బృందావనంకి వెళ్తారు.
సో బృందావనంకి వెళ్ళి అదే మూర్తి గోపాలమూర్తి వాళ్ళకి చెప్పేది, మీరు సాక్షిగా మీరు ఉన్నారు ఆ రోజు ఆయన చెప్పినప్పుడు. సో ఇప్పుడు మీరు సాక్షి ఇవ్వాలి, సమయం వచ్చింది. సో గోపాలుడు చెప్పేది, నేను ఎలా వచ్చాను నేను మూర్తి, నేను ఒక బొమ్మగా ఉన్నాను నాకు కాదు ఇది, నేను ఎక్కడ చలించేది. సో అప్పుడు భక్తుడు, మీరు మాట్లాడుతున్నారు, సో అలాగే మీరు చలించొచ్చు. సో భగవంతుడు ఆ శుద్ధ భక్తులకి ఆ కేవలం ఒక బొమ్మ, ఒక రాయి, ఒక ఇది మనక. సో భగవంతుడే సాక్షాత్ శ్రీకృష్ణుడు. సో శ్రీకృష్ణుడు సో చెప్తారు ప్రభుపాదులు, వాళ్ళు భక్తుడి నుంచి మాటల్లో భగవంతుడు వాజ్ డిఫీటెడ్. ఏంటంటే వాళ్ళు చెప్పారు, మీరు మాట్లాడితే మీరు నడచొచ్చు కూడా, ఏంటంటే మీరు బొమ్మ అది మాట్లాడదు, ఒక సామాన్య ఒక కట్ట మాట్లాడదు. సో మీరు సాక్షాత్ భగవంతుని. సో సో ఈ రకంగా భక్తులు భగవంతుని చూస్తారు. సో భగవంతుడు కూడా అయింది, ఓకే, ఒక కండిషన్, నేను వస్తాను, అయితే వచ్చేటప్పుడు ప్రతిరోజు నాకు మీరు ఇంత ఆహారం నైవేద్యం పెట్టాలి, అప్పటికి నేను వస్తున్నాను అని మీకు నా ఒక గెజ్జలు, నా ఒక ఏమి యాంకల్ బెల్స్ ఉన్నాయి, దాని ద్వారా తెలుస్తుంది, శబ్దం ద్వారా మీరు ఎదుట వెళ్తున్నారు అంటే నేను వెనకాల నుంచి వస్తుంటాను, నేను ఫాలో చేస్తుంటాను. సో అయింది అని ఓకే. సో అక్కడ బృందావనం ఉండేది ఇక్కడ వీళ్ళు ఉండేది ಯಾವುದೋ ఒక నగరము, దీంట్లో ఒరిస్సా ఈ కాళింగ ప్రాంతం. సో అక్కడి నుంచి వస్తున్నారు. సో లాస్ట్ చివరికి ఇంకేమి విలేజ్ ఆల్మోస్ట్ రీచ్డ్, అక్కడ కొంత సౌండ్ ఏమో వినోదో ఏమో ఎనీవే ఇది, ఆ భక్తుడు వెనకాల తిరిగి చూస్తారు. సో భగవంతుడు ఉన్నారు, భగవంతుడు వచ్చారు, వీళ్ళు వెనకాల ఫాలో చేస్తూ వచ్చారు అక్కడ దూరంగా. సో భగవంతుడు చెప్తారు, నౌ ఆల్ రైట్, నేను ఇక్కడ నిల్చుకుంటాను, మీ అంతా వీళ్ళకి పిలుచుకొని రండి, నేను సాక్షికి చెప్తాను. సో తర్వాత అందరూ స్వీకరిస్తారు. అంత గొప్ప మూర్తి, పెద్ద మూర్తి బృందావనం నుంచి వచ్చారు. సో చెప్తారు భగవంతుడు, ఇది ఇప్పుడు కూడా ఉంది, సాక్షి గోపాల అని. మేము జగన్నాథ్పురికి వెళ్ళే రూట్లో జస్ట్ 10-12-15 కిలోమీటర్స్ అంతే, ఇదే మూర్తి. సో సో భగవంతుడు సాక్షిగా వచ్చి తన భక్తులకి మధ్య ఇది చేసింది ఒకటి ఒక. సో ఎనీవే భగవంతుడు ఇది ఏదో ఈ దివ్యమూర్తిలో ఒక కట్ట రాయి, సో అదే మనం వాళ్ళని సేవించేది. సో సాక్షాత్ భగవంతుడే. అర్చే విష్ణు శీలాది గురుషు నరమతి. సో ఒక మాట శాస్త్రం చెప్పేది, మూర్తి భగవంతుడి దివ్యమూర్తిని మనమేమో అదొక శిల, అదొకటి రాయి, అదొక ఇది అని అనుకుంటే చెప్తారు అర్చే విష్ణు శిలాది గురుషు నరమతి. అలాగే కంటిన్యూ అవుతుంది. అలాగే ఒక శుద్ధ ఆచార్యులు వాళ్ళని ఒక సామాన్య వ్యక్తిగా భావించేదో పురుషునమతి, వాళ్ళకి ఏం చెప్తారు, సబుద్ధి నారకి అని వస్తుంది, వాళ్ళకి నరక బుద్ధి అని వస్తుంది, అంటే బుద్ధి సరిలే, వాళ్ళకి అవగాహన సరిలే అని ఒకటి చెప్పే మాట. సో భగవంతుడు తన అచింత శక్తితో భక్తులకి వాళ్ళు సాయం చేసేదానికి, భగవంతుడికి ఆ భక్తిని స్వీకరించడానికి భగవంతుడు స్వీకరించే దివ్య రూపాలు, దివ్య మూర్తి స్వరూపం. ఎస్, కొంతమంది ఇది ఎంత కొత్తగా మేము కనిపెట్టాము, ఇది ఆరాధన, మూర్తి పూజ, ఇదంతా వెనకాల వేదకాలంలో లేదు, ఇలాగ ఏమో సిద్ధాంతాలు ఏమో అవగాహనతో ఉన్నారు, లేదు. మేము కొంత రోజులు వెనకాల వింటా ఉండి, శ్రీరామచంద్రుడు వచ్చే మొదటే శ్రీరామచంద్రుడు మూర్తిని వాళ్ళ వంశజులు వాళ్ళు ఆరాధిస్తుంటారు. మూలరామ, ఇప్పుడు కూడా మూలరామ భగవత మూర్తి ఉన్నారు. శ్రీరంగం రంగనాథ మూర్తి చెప్తారు, బ్రహ్ముడుకి మొదటగా భగవంతుడు గర్భోదక విష్ణు ఇచ్చిన మూర్తి. సో గర్భోదక విష్ణుమూర్తి అది సో ఫస్ట్ మూర్తి ఈ భౌతిక బ్రహ్మాండంలో అని చెప్తారు ఆ మూర్తి. సో బ్రహ్మలోకం నుంచి ఇక్కడ కిందకి కూడా వచ్చి వాళ్ళు మన సేవను స్వీకరిస్తుండే శ్రీరంగనాథ. సో అలాగే ప్రతి ఒక్కటి ఎంత దివ్య ధామాలు, అక్కడ దివ్య మూర్తిలు మేము వింటాం. బాలాజీ ఎంత, సో అంతా కూడా ఇతిహాసాల చరిత్రలు ఉన్నాయి. సో సాక్షాత్ భగవంతుడే వచ్చి మన సేవాన్ని స్వీకరిస్తుండేది. క్లేశ అధికతరస్థేషాం అవ్యక్తం ఆసక్త చేతసాం అవ్యక్తాయి గతిర్దుఃఖ దేహవద్భిర్ అవాప్యతే. పరమపురుషుని అవ్యక్త నిరాకార తత్వమునందు ఆసక్తమైన చిత్తము గల వారికి పురోగతి అన్నది మిగుల క్లేశకరం. ఆ విధానమున ప్రగతి సాధించుట దేహదారులకు ఎల్లప్పుడూ కష్టతరమే. సో భగవంతుడు నేరంగా చెప్తుండేది, ఇది యాలక్క కావాలి, ఈ రకంగా అవ్యక్త స్వరూపంగా ఆలోచించేది, కల్పించుకునేది, ధ్యానించేది, ఇవంతా యాలు కావాలి. ఆ రకమైన జ్ఞాన సముపార్జన యాలు కావాలి. యాలంటే ఇది క్లేశ అంటే చాలా దుఃఖకరమైనది. దుఃఖ, సో ఇంత పదాలు కృష్ణుడు ఒకే శ్లోకాల క్లేశ దుఃఖ అని చెప్తుంది. అంటే ఇది అవసరంలే, ఇది అగత్యంలే. సో అయితే భక్తి మార్గంగా భగవంతుడు చెప్పింది మాకు, రాజవిద్య రాజగుహ్యం సుసుఖం కర్తం అవ్యయం.
సుసుఖం, చాలా చాలా ఆనందం భక్తి కార్యాలు చేసేదాన్ని. భగవంతుని గురించి జపం చేసేది. ఇప్పుడు మీరంతా నేను లేట్గా వచ్చాను, మీరు జపం చేస్తున్న నాకే స్టాప్ చేసేదాన్ని, నాకే ఒక ఇది అవుతుంది. ఎందుకంటే జపం అంత బాగుంది. అది మార్నింగ్ టైం, టైం, ఎనీ టైం ఇట్ ఈస్ నైస్ చాంటింగ్. భగవంతుడి నామం జపించేది, కీర్తించేది, భగవంతుడ ఇది గురించి వినేది, చదివేది, శాస్త్రాలు లేకుంటే ఆరాధించేది, ప్రతి ఒక్కటి ఏది మేము చేస్తే భగవంతుడి సంబంధం కార్యాలు చాలా ఆనందమయ్యే కార్యాలు. సుసుఖం కర్తుమవ్యం. అయితే ఈ కార్యాలు ఇది చాలా ఇంద్రియాలు నిగ్రహించేది, ఇదంతా జ్ఞాన సముపార్జన చేసేది, ఇదంతా చాలా ఇది తీవ్ర తపస్సులు ఆచరించేది. కృష్ణుడు చెప్తుండేది క్లేశ దుఃఖ ఏతు సర్వాణి కర్మాణి మహి సన్యస్య మత్పరాః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పాథ మయ్యావేశిత చేతసా. కానీ ఓ అర్జున, సర్వకర్మలను నాకు అర్పించి అన్ని చింతలే నాకు భక్తులై మనస్సును నాయందే లగ్నము చేసి సదా నన్ను ధ్యానించుచు నా భక్తియుక్త సేవలో నన్ను అర్చించేడి వారిని శీఘ్రమే జనన మరణమును సంసార సాగరము నుండి ఉద్ధరింతును. సో భగవంతుడు ఇక్కడ చెప్తుండేది ఇది ఒక సంసార సాగరం ఎవరు కూడా క్రాస్ చేసేకి అవ్వదు. ఎంత ఒక ఛాంపియన్ ఉంటేనో కాదు. సో అక్కడ అంత నీళ్ళు అంత ఫోర్స్గా ఉంటుంది, అంత అలలు ఉంటుంది, అంత. సో ఇక్కడ చెప్తుండేది ఒక టైం స్టార్మ్స్ ఏమో ఉంటుంది. అయితే భగవంతుడు చెప్తున్నాడు నేనే వాళ్ళని రక్షిస్తాను, నేనే వాళ్ళని ఉద్ధరిస్తాను. సో భక్తులకి ఇది విశేష అనుగ్రహము కృష్ణుడే స్వతహ చేస్తుండేది ఇది. సో భౌతిక జగత్ని మేము ఇక్కడ చూసినట్లు ఒక సమయం సాగరానికి పోల్చుతారు, కొంత సమయంకి యావది చాలా విశాలంగా ఉండి అశ్వత్థ వృక్షంగా మన్ని బంధించేది గుత్రి గుణాలు అని పోల్చుతారు. కొంత సమయము ఫారెస్ట్ ఫైర్ ఏం చెప్తారు, అగ్గి, ఒక అడవిలో వచ్చే అగ్గి, అది కాల్చేది, దాన్ని నిలిపేకవ్వద్దు, దాన్ని దయించేది ప్రతి ఒక్కటి. సో ఆ రకంగా ఈ భౌతిక జగత్ కృష్ణుడు అక్కడ దుఃఖాలయం అని చెప్పారు. ఇది ఒక సమయము ఒక బందీగృహంగా పోల్చుతారు. భౌతిక జగత్తు, ఈ బ్రహ్మాండము ఇది మన నిజవాసం కాదు. మన నిజవాసము భగవద్ధామం, వైకుంఠధామం, గోలోకధామం. సో భగవంతుడు నేను అక్కడ వాడిని తీసుకొని వెళ్తాను నా భక్తులకి అని భగవంతుడు నేరంగా చెప్తున్నారు. సో ఇప్పుడు భగవంతుడు ఈ భక్తి కార్యాలు ఇది డిఫరెంట్ స్థాయిలా ఉండేది. ఇది 6 లెవెల్స్, 3 లెవెల్స్ డైరెక్ట్ భక్తి యోగా, ఇంకా వేరేది ఆధ్యాత్మిక మార్గాలుగా చెప్పొచ్చు. క్రమంగా మన్ని ఇదే ఒక దీనికి భక్తి మార్గంకి ఒక రోజు తీసుకొని వస్తుంది. సో ఈ రకంగా భగవంతుడు డివైడ్ చేస్తున్నారు. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. దేవదేవుడైన నాయందే నీ మనస్సును స్థిరముగా నిలుపుము, మరియు నీ బుద్ధినంతయు నాయందే నియుక్తము గావింపును. ఈ విధముగా సదా నాయందే నీవు నిస్సంశయంగా నివసింతువు. సో ఇది సహజంగా ఇచ్చేస్తా ఉండే భక్తులు, ముక్త స్థితిలో నిత్య భక్తులు, నిత్య సిద్ధులు అని చెప్పేది వాడిని అనన్య భక్తి. సో ఇక్కడ కృష్ణుడ సైతం ఉండే బాలు వీళ్ళందరూ వాళ్ళ కృష్ణ స్నేహితులు. సో వాళ్ళు సదా భగవంతుడ పైన వాళ్ళు నిమగ్నంగా ఉన్నారు. సో అలాగే అంతరంగ భక్తులు, గోపికలు, యశోదామాయి, నందమహారాజు, బృందావనంలో ఎవరెవరు వింటాం, మథుర, ద్వారక, ఇక వైకుంఠ లోకాల్లో వాళ్ళంతా అనన్య భక్తులు. సో భగవంతునికి అసంఖ్య ఎంత భక్తులనే కౌంట్ లేదు. యాక్చువల్ చెప్తారు ఎలా ఒక పౌరవుల్లో మెయిన్ కొంతమంది జైల్లో ఉన్నారు. అలాగే ఈ భౌతిక బ్రహ్మాండం అనేది కొంత జీవనం, ఎక్కువగా చాలా మంది ముక్త పురుషులు. సో ఇక్కడ ఎంత పాపులేషన్ ఉంటే అక్కడ ఎంత ఉండొచ్చు అంటే ఇది ఒక జైల్లో కొంతనే ప్రదేశం. సో వాళ్ళంతా సదా భగవంతుల అనన్య భక్తుల భగవంతుని సేవిస్తున్నారు. సో అది మనకి త్వరనే కాదు, సంపూర్ణ మనస్సు బుద్ధిని భగవంతుడి పైన పెట్టేదానికి. సో దానికోసం ఏం చేయవచ్చు మనం? సో భగవంతుడు చెప్తారు సాధన భక్తి చేయవచ్చు మనం. అత చిత్తం సమాధాతుం న శక్తోషి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ అర్జున, ధనంజయ, స్థిరముగా నాయందు మనస్సును లగ్నం చేయు నీవు సమర్థుడు కానిచో భక్తి యోగమునందలి విధి విధానములను అనుసరింపుము.
ఆ రీతిని నన్ను పొందు కోరికను వృద్ధి చేసుకొనును. సో అభ్యాసం ప్రతిరోజు మనం అర్లీ మార్నింగ్ మేల్కొనేది. సో బ్రహ్మముహూర్తం, తర్వాత మంగళారతి, జప, కీర్తన, వేరే వేరే విధంగా ఇది ఒక శాస్త్రానుసారంగా, ఒక ఆచార్యుల అనుసారంగా మనం పాలించే ఒక భక్తి కార్యాలు. మనకి స్టార్టింగ్లో ఉండదు మనకి, అయ్యో ఇది చేయాలి అది చేయాలి అవుతే ఇది నా ఆదేశం. సో భగవంతునికి సంతృప్తి వస్తుంది ఇది కార్యం అని మనం దాన్ని సరైన అవగాహనతో మనం అభ్యసించేది తపస్య. సో ఈ భక్తి కార్యాలు చేసే తపస్య. సో ఇది సాధన భక్తి. సో దీని ద్వారా మనకి అనన్య భక్తి ఒకరోజు భగవంతుడి నుంచి దొరకవచ్చు. సో ఇది భగవంతుడు చేయండి అని చెప్తున్నారు. వ్యవస్థితంగా శాస్త్రానుసారంగా ఒక ఆచార్యుల ఆశ్రయంలో అభ్యాసించే ఒక భక్తి కార్యాలు, సాధన భక్తి ప్రాక్టీస్. ఇది కూడా మనకి కాకుండా ఉండొచ్చు సంపూర్ణంగా. స్టార్టింగ్లో ఎంతో మన ఇది ఉండొచ్చు, కమిట్మెంట్స్ భౌతికంగా. ఇంకా లేకపోతే మనకి భక్తి కార్యాల్లో ఇంకా అంత రుచి ఆస్వాదం కూడా లేక ఉండొచ్చు. ఓకే మంచిది అని ఉంది, అయితే ఎక్కువగా అంత సమయం మేము దాన్ని నియోగించేదానికి కాకుండా ఉండొచ్చు. సో దానికోసం భగవంతుడు చెప్పేది అభ్యాసే అపి అసమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. భక్తి యోగ నియములను కూడా నీవు అభ్యసింపజాలినచో నా కొరకు కర్మను అనుసరించుటకు యత్నింపుము. ఏలైనా నా కొరకు కర్మ చేయుట ద్వారా నీవు పూర్ణ స్థితిని పొందగలవు. సో భగవంతుడు నా కొరకు కర్మ అంటే భక్తి కార్యాలు, భక్తి సేవ మనము ఇది సంపూర్ణంగా అది వ్యవస్థితంగా చేసే కవలేకుంటేనే కూడా ఎంత అవుతుందో మనకి. సో చాలా మనం భక్తి కార్యాలను ప్రారంభించేది ఇలాగే. సో ఎవరైనా భక్తులు వాళ్ళు మనకి ఒక సహాయం కోరుతారు, వాళ్ళు భగవంతుని భక్తి కార్యాలు చేయడానికి మేము సహాయం చేయవచ్చు, అంటే యాదో మందిరంలో మేము వెళ్ళి ఒక సేవ చేయవచ్చు. సో ఈ రకంగా మనం ఆరంభిస్తాం, ఇది మంచిది, ఇది భగవంతుడికి సేవ చేస్తాం అని. సో ఇది భగవంతుడు వ్యవస్థితంగా లేకుంటేనో మనకి ఎంత మనకి కాయ మనస వాచ చెప్పేది భగవంతుడు మనకంతా ఇవంతా ఇచ్చాడు. మనస్సు, మన బుద్ధి, మన దేహము, మన ధనము, సరిగ్గా మన శక్తి, దేహ బలం. సో ఈ రకంగా ఎంత సాధ్యమవుతుందో ఎంత అవుతుందో మనం భగవంతుడ భక్తి సేవని మనమే చేస్తాం, లేదా వేరే వాళ్ళు ఎవరు చేస్తున్నారు వాళ్ళకి ఏమో సహాయం చేస్తాం. సో దీని ద్వారా మనము భగవంతుడు చెప్పేది భక్తిలా పురోగతి సాధిస్తాం. ఇది కూడా భక్తి యోగమే. ఇది నిష్కామ కర్మయోగం అని చెప్తుంది. నిష్కామ మనం లేకుంటే మేము ప్రతి ఒక్కటి ఏమో చేస్తున్నా నాకేమి లాభం ఉంది, స్వలాభం ఉంది, ఇది నాకు దీని నుంచి ఏమైనా కొంత డబ్బులు దొరుకుతుందా, నాకు దీని ద్వారా ఇంకేమైనా ఒక స్థానం దొరుకుతుందా, ఇంకొక కీర్తి దొరుకుతుందా, అలాగా మనం ఆలోచన. సో ఇదేది లేకుండా నాకు ఒక అవకాశం, సేవా భాగ్యం దొరికింది నాకు. సో భగవంతుడు ఒక భక్తి కార్యాలు భగవంతుడు ప్రీత్యర్థం సేవ చేసేదానికి అని మనం మన శక్తితో, మన దేహం, మన మనస్సు, మన బుద్ధి, లేకపోతే మన డబ్బులు, దీని ద్వారా మనము చేసే ఒక భక్తి సేవా కార్యం ఎంత అవుతుందో అంత యథాశక్తి. సో దీన్ని చెప్తున్నారు. ఇది కూడా భగవంతుడు ఇది చేయాలి అని చెప్తున్నారు. సెకండ్ కాకుండా ఇది చేయాలి. ప్రతి ఒక్కటి అంత భక్తి కార్యాలే ఇది. ఇప్పుడు మనం మందిరం, ఒకటి నూతన మందిరం చేస్తున్నాం. సో ఇది చేస్తున్నాం అంటే అంత చాలా మంది మనకి సాయం చేశారు. చాలా మంది మన ఇప్పుడు లైఫ్ మెంబర్షిప్, ధర్మకర్త సేవ, లేకుంటే ఒక స్క్వేర్ ఫీట్ ఏదైతే మనం సేవలు ప్రారంభించాం. సో వాళ్ళంతా మనకు సాయం చేసే కారణం నేను చేస్తున్నాను. ఇది ఎంత భక్తి కార్యాలు. సో భగవంతుడు ఇది చేయాలి అని ఇక్కడ చెప్తుండేది. ఇది ఫస్ట్ లెవెల్, సెకండ్ లెవెల్, థర్డ్ ఒకటి మనకి పాలించుతా ఉంటే ఆటోమేటిక్గా పైన తీసుకొని వెళ్తుంది. సో ఇది కూడా కాక ఉండొచ్చు మనకి భగవంతుడా ఏదో ఒక సహాయం, భగవంతుడు మందిరానికో ఇంకొక విరాళం ఇచ్చేది ఇది కాక ఉండొచ్చు, మనకి ఇంకా నమ్మకం లేక ఉండొచ్చు, ఇంకా వేరే కారణాలు ఉండొచ్చు. సో భగవంతుడు చెప్తారు అథైతదపి అశక్తో సి కర్తుం మధ్యోగమాశ్రిత. సో మధ్యోగమాశ్రిత కృష్ణుని ఆశ్రయించే భక్తి యోగంని కొంత కూడా దాన్ని నేరంగా అభ్యసించక అవ్వదు. అప్పుడేం చేయొచ్చు? సర్వకర్మ ఫలత్యాగం తథా కురు యథాత్మవా. సో అట్లీస్ట్ భగవంతునికి మనము ఒకటి మన కర్మఫలం ఇవ్వలేకుంటేనో ఏదైనా ఒక మంచి కార్యాలు, ఎంతో పుణ్య కార్యాలు అనేది ఉంటుంది, లేకపోతే ఎంతో మంది కష్టంలో ఉన్నారు సమాజంలో, సో వాళ్ళకి మేము సహాయం చేసేది. సో ఒక చాలా పేదవాళ్ళు ఉండొచ్చు, ఇంకొకరు ఎడ్యుకేషన్కి ఇంకో కావాలి పేదవాళ్ళు, వాళ్ళకి ఇది ఉండక ఉండొచ్చు, లేకుంటే ఒక అనాథలుగా ఉండొచ్చు, అనాథ ఆశ్రమం, ఒక వృద్ధాశ్రమం, లేకపోతే ఇంకొక హాస్పిటల్. సో
ట్రీట్మెంట్కి. సో ఎంతెంతో మేము మంచి కార్యాలని భౌతిక దీంట్లో చూస్తాం. ఫిలాంథ్రఫిక్ యాక్టివిటీస్, హ్యుమానిటేరియన్ యాక్టివిటీస్. సో భగవంతుడు దాన్ని అట్లీస్ట్ చేయండి అని ఇక్కడ 4th లెవెల్గా చెప్తున్నాయి. ఫస్ట్ క్లాస్ భగవంతుడు చెప్పింది తన సంపూర్ణ సమాధి భగవంతుడినే ఆలోచిస్తుంది. సో అది మన మూల స్వరూపము, అది హైయెస్ట్. రెండోది అది కాకున్నప్పుడు భగవంతుడు చెప్పింది సాధన చేయండి. సాధన వ్యవస్థితంగా శాస్త్ర అనుసారంగా చేయండి. మూడోది అది కాలేకుంటే ఎంత అవుతుందో యథాశక్తిగా మీరు భగవంతుడి భక్తి కార్యాలు చేయండి. దాంట్లో సహాయం చేయండి. ఎవరు చేస్తున్నారో వాళ్ళకి ఆ కృష్ణ కర్మ దానికి సహాయం చేయండి. నాలుగోది అది కాకున్నప్పుడు భగవంతుడు ఇది ఇప్పుడు చెప్తుండేది జగత్తులో ఎంతోమంది కష్టంలో ఉన్నారు, వాళ్ళని సహాయం చేసే ఒక కార్యాలు, పుణ్య కార్యాలు ఇది చేయండి. సో అయితే ఒకటి నాస్తిక వర్గంలో ఉండే వ్యక్తులు ఇదే హైయెస్ట్ అనిపిస్తుంది వాళ్ళకి. వాళ్ళు ఏదో కొంత వాళ్ళు విరాళం ఇచ్చి ఎవరికో ఇంకా ఇది సహాయం చేశారంటే ఇదే నేను దేవుడు లేదు. సో భగవంతుడు శ్రీకృష్ణుడు, సో వాళ్ళ సేవ చేసేది మనము ముఖ్య కర్తవ్యము. దాన్ని విస్మరించి మనము ఏదేదో చేస్తున్నాం మనము. సో అయితే అట్లీస్ట్ ఆ అజ్ఞానంలో ఉన్నప్పుడు ఈ యొక్క మనము కర్మ ఫలము త్యజించే ద్వారా మనం మన అస్తిత్వం, మన ఉనికి శుద్ధి అవుతుంది. ఒక్కరోజు మనకి అవగాహన అవుతుంది, నేను శ్రీకృష్ణుడు నిత్య అంశము. శ్రీకృష్ణుడి నిజమైన రక్షకుడు, నిజమైన శ్రేయాభిలాషి ప్రతి ఒక్కరికి. సో నేను నాదేది కర్తవ్యం నేను చేయాలి మొదటగా. సో అని మేము తెలుసుకోండి. లేకుంటే మనం భగవంతుడు చేసింది ప్రకృతి ఇది అపరిపూర్ణము, నేనేమో దాన్ని ఇంటర్ఫియర్ చేసి సరి చేస్తాను, లేదు, అలా కాదు. సో ఎనీవే ఇది అట్లీస్ట్ ఒక వ్యక్తిని శుద్ధి చేస్తుంది ఈ కార్యం. దానికి భగవంతుడు 4th లెవెల్, 4th క్లాస్గా ఏదైనా ఒకటి పుణ్య కార్యాలు, ఒకటి కష్టంలో ఉండేది వ్యక్తికి సహాయం చేసేదిగా భగవంతుడు చెప్తున్నారు. 5th లెవెల్ శ్రేయోపి జ్ఞానం అభ్యాసం జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగం త్యాగ శాంతిర్ అనంతరం. ఈ అభ్యాసమును నీవు చేయలేకపోవనచో జ్ఞాన సమపార్జనంలో విముక్తుడు అగుము. అయినప్పటికీ జ్ఞానము కన్నను ధ్యానము మేలైనది. కానీ త్యాగము వలన మనుజుడు మనశ్శాంతిని పొందగలుగుటచే సర్వకర్మఫల త్యాగము ఆ ధ్యానం కన్నను మేలుమైనటిది. సో భగవంతుడు చెప్పేది 5th ఒక ధ్యానము, 6th జ్ఞానం. సో ఇక్కడ జ్ఞానం అంటే భక్తి జ్ఞానం కాదు, భక్తి ధ్యానం కాదు. ఇది ప్రారంభంలో మనం చేసే ఒక జ్ఞానం. అతాతో బ్రహ్మ జిజ్ఞాస. మన జన్మ దొరికింది, మనం ఏమేమి తెలుసుకోవాలి, నేను ఎవరు, ప్రకృతి ఏమిటి, ఒక ఏమి దుఃఖాలు ఎలా వస్తున్నది, పునర్జన్మలు ఉన్నాయా, ఈ ప్రశ్నలు. సో దీనికి మనం ఆరంభం చేసి దాన్ని తెలుసుకునేది ఆ జ్ఞానం. అది సో ఒక ఆరంభం కావాలి. మన జన్మలో కేవలం మనం ఇంద్రియ వస్తువుల మగ్నం అయ్యేది కాదు. దాన్ని విడిచి మనము ఎవరు, భగవంతుడు ఎవరు, ఎలా ఈ సమస్యల పరిష్కారం ఏమిటి, దీన్ని తెలుసుకునే ప్రయత్నం, నేను ఆత్మ నా దేహమా. సో ఈ ఒక జ్ఞాన సంపాదన, దీన్ని భగవంతుడు 6వ లెవెల్గా చెప్తున్నారు ఆ ప్రారంభం. తర్వాత దాని ద్వారా కొంత ఇంద్రియ నిగ్రహం అయ్యి మనస్సు ఒక ధ్యానం అనేది ఇక్కడ ఇంపర్సనల్ ధ్యానం. ఇక్కడ మేము అవ్యక్త ధ్యానం చెప్తున్నాం. ఏదో ఒకటి వెలుగు, ఏదో ఒకటి సున్నా, దానిపైన కొంతమంది ధ్యానిస్తారు, యోగ మార్గాలు కొంతమంది. సో అది 5th క్లాస్గా భగవంతుడు. ఎలాంటి ఇంకా వాళ్ళకి పరతత్వం అంటే ఏమి, పరమసత్యం అంటే ఏమి ఇంకా కన్క్లూజన్ తెలియదు వాళ్ళకి. సో దానికోసం వాళ్ళు ఆరంభ దేశంలో ఉన్నారు. సో వాళ్ళకి ఆ ధ్యానంని భగవంతుడు 5th లెవెల్గా చెప్తున్నారు. సో అట్లీస్ట్ ఈ కొంత ఇంద్రియ సుఖం విడిచి ఇంకా ఆత్మ గురించి కొంచెం అవగాహన పొందే ఒక ప్రయత్నం చేస్తున్నారు ఆధ్యాత్మికవాది. దానికోసం భగవంతుడు 5th లెవెల్గా ఆ ధ్యానము, 6th లెవెల్గా జ్ఞానం పెట్టారు. లేకుంటే కృష్ణుడి సంబంధంగా ఉండే కార్యాలు ఫస్ట్ 3లో వస్తుంది. అది భక్తి కార్యాలు. సో చాలా చక్కగా భగవంతుడు ఇది ఆధ్యాత్మిక పురోగతి సాధించేది డిఫరెంట్ స్థాయిలో ఉండేది ఈ అధ్యాయంలో వివరించారు. ఇప్పుడు ఇదైనాక భగవంతుడు శుద్ధ భక్తులు వాళ్ళ దివ్య గుణాలు, సో వాళ్ళ దీన్ని చెప్పేది. ఇప్పుడు అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ నిర్మమా నిరహంకారః సమదుఃఖా సుఖా క్షమీ సంతుష్టా సతత యోగి యథాత్మా దృఢనిశ్చయః మయ్యర్పిత మనో బుద్ధిర్ మద్భక్త సమే ప్రియః. ద్వేషం అనేది లేకుండా సర్వజీవుల ఎడ మైత్రిని కలిగిన వాడును, మమత్వమును లేని వాడును, నిత్యాహంకార రహితుడును, సుఖ దుఃఖముల రెండింటి యందును సమభావన కలవాడును, క్షమాగుణమును కలవాడును, సదా సంతుష్టుడైన వాడు, ఆత్మనిగ్రహం కలవాడును, తన మనోబుద్ధులను నాయందు లగ్నము చేసి దృఢ నిశ్చయంతో
దృఢ నిశ్చయంతో నా భక్తి ఎందు నియుక్తుడైన వాడును అగు నా భక్తుడు నాకు అత్యంత ప్రియుడు. సో ఇక్కడ చూపిస్తుండేది కుచేల. సో శుద్ధ భక్తుడు భగవంతుడిది. మేము వినేది కృష్ణుడ గురుకులంలో కృష్ణుడికి ఆప్త స్నేహితుడు అయితే కూడా తర్వాత చాలా విధవాడై పేద స్థితిలో వాళ్ళకి ఏది వస్త్రం లేదు, సరి ఆహారం లేదు, చాలా సన్నగా కడ్డిగా వాళ్ళు ఉన్నారు వాళ్ళు. సో వాళ్ళ భార్య మీరు కృష్ణుడ స్నేహితుడు, కృష్ణుడికి మీ గురించి ఇది స్థితి తెలిస్తే ఖండితంగా మీకు ఇలా ఉన్నట్టు వాళ్ళు చూడరు వాళ్ళు. సో మీరు వెళ్ళండి, కృష్ణుడి దగ్గర వెళ్ళి కొంత సాయం తీసుకొని రండి. కృష్ణుడు ఇప్పుడు ద్వారకాలో మహారాజు. సో సుధామ ఎట్టుకొచ్చేవాడు లేదు, భౌతిక ఇది నా ఒక కర్మం అంతే, కర్మఫలం. సో భగవంతుడు నాకు ఎలా పెట్టారో సంతోషంగా ఉన్నాను, నేను ఆధ్యాత్మిక కార్యాల్లో సంతోషంగా ఉన్నాను. సో చెప్తారు బ్రాహ్మణుడిది ఒక లక్షణము, ఏ స్థితిలో ఉంటున్న వాళ్ళు సాటిస్ఫాక్షన్ సంతోషంగా ఉండాలంట. లేకుంటే ఆ ఒక కార్యాలు అభ్యసించకపోదు. లేదు నాకు ఇది కావాలి, అది కావాలి, ఇది శోక, ఇది మన భౌతిక ఇది కావాలి, హ్యాంకరింగ్ అండ్ లామెంటేషన్. సో అది ఉండరాదు. సో ఇది కుచేరుడు ఆ స్థితిలోనే ఉన్నారు. అయితే ఒకరోజు ఆలోచన, సో ఇంత వాళ్ళు భార్య ఫోర్స్ చేశారు, ఓకే కృష్ణుని చూసే ఒక అవకాశం అనేది దొరుకుతుంది కదా, చాలా సమయం అయింది అని వెళ్తారు. సో అక్కడ వెళ్ళేటప్పుడు వాళ్ళ భార్య ఒక అవలక్కి ఏం చెప్తాను దానికి, సో దాన్ని పార్చ్ రైస్ అని చెప్పేది. సో దాన్ని ఒకటి వాళ్ళు ప్రసాదంగా తయారు చేసి వాళ్ళు ఇస్తారు వాళ్ళు. సో వీళ్ళు తర్వాత కృష్ణుడి దగ్గర వెళ్ళినప్పుడు కృష్ణుడు ఎక్కడ వివరిస్తుండే, కృష్ణుడు కూర్చొని ఒక స్థానంలో ఆ సింహాసనంలో వీళ్ళని కూర్చోపెట్టి వాళ్ళ కాళ్ళని భగవంతుడు కడుగుతున్నారు. అంటే ఒక శుద్ధ బ్రాహ్మణుడు ఒక సన్యాసికి ఎలా మేము గౌరవం ఇవ్వాలి అని భగవంతుడే చూపిస్తుండేది ఒక విధానం. సో భగవంతుడే, భగవంతుడి పైన ఎవరు లే, గొప్పవాడు. అయితే కూడా భగవంతుడు మనం ఎలా వివరించాలి, ఎలా భక్తి కార్యాలు చేయాలి మనకి ఆదర్శంగా భగవంతుడు చూపేది. సో తర్వాత ఇక్కడ సాక్షాత్ లక్ష్మీదేవి, రుక్మిణి, మహాలక్ష్మి వాళ్ళకి ఇది చేస్తున్న సేవించుతున్నారు. సో వీళ్ళు అందరూ కూడా ఆశ్చర్యంగా అక్కడ ఉండే అంతఃపురాల స్త్రీలు, ఇదేమిటిది, ఇది ఎవరు, ఇంత బిదవాడు పేదవాడు, ఏదో ఒక సామాన్య వ్యక్తి కృష్ణుడు ఇంత ఆధారంగా గౌరవంగా వీళ్ళని సేవ చేస్తున్నారు. సో ఎనీవే, సో ఆ రోజు ఆ తర్వాత కృష్ణుడు వాళ్ళ దగ్గర ఫోర్స్గా అదే వాళ్ళు తెచ్చారు, వాళ్ళు పార్చ్ రైస్ ఇది అవలక్కి, దాన్ని స్వీకరించి కృష్ణుడు తన వెనకాలి గురుకులంలో వాళ్ళు ఇద్దరు చేసే ఒక స్నేహ లీలలు అంతా కూడా వాళ్ళు జ్ఞప్తి చేసుకొని ఒక రోజు వాళ్ళు అక్కడే ఉన్నారు. ఆ రోజుల చెప్తారు సుధామ కుచేలుడికి, నేను భౌతిక బ్రహ్మాండంలో లేదు, ఇది ఎక్కడో నేను వైకుంఠంలో ఇంకొక జగత్లో ఉన్నాను అనే వాడికి అనుభవం అవుతుంది. సో నెక్స్ట్ రోజు భగవంతుడు పర్మిషన్, అనుమతి తీసి వాళ్ళు తిరిగి వస్తున్నారు. వచ్చే వరకు వాళ్ళు ఏమీ అడగలే కృష్ణునికి, నాకు ఇది కావాలి. మనం అడుగుతాం కృష్ణునికి, మన పూజ ధర్మ కార్యాలైనాక ఇంకోటైనాక, కృష్ణ మాకు ఇది కావాలి, అది కావాలి, ఇది ప్రాబ్లం, అది ప్రాబ్లం. పోతే ఇది వీళ్ళు కుచేలుడు ఏది కూడా లే. సో ఇంకా వాళ్ళు ఆలోచన చేసింది, కృష్ణుడు సద్దికి నాకేమి ఇవ్వలే అంటే, నేను ఎలా భక్తుడు అంటే, ఏదైనా నాకు భౌతికమైన దొరికేస్తే నేను కృష్ణుని మర్చిపోతాను, నేను దాంట్లోనే ఆ భౌతిక ఆనందమైన మగ్నం అయిపోతాను. సో దానికి కృష్ణుడు నాకేమి ఇవ్వలే. సో అంత సరి చక్కగా జరిగింది అని వస్తున్నారు. అయితే తిరిగి వచ్చి చూస్తే వాళ్ళ ఒక నగరం, వాళ్ళ పల్లి ఏది ఉందో అది ఒక పెద్ద ఒక దీనిగా మార్చిపోయింది, ఒక అంతఃపురం, అక్కడ బిగ్ ప్యాలెస్. సో వాళ్ళ వైఫ్ వస్తే వాళ్ళు అంత డెకరేటెడ్, అంత ఆభరణాలు, జ్యువెలరీ. అవుతాయని చెప్తారు. ఈ సుధాముడు శుద్ధ భక్తుడైన కారణంగా ఆ ఒక అంత దీంతోనూ వాళ్ళు భగవంతుడు భక్తి కార్యాలు చేశారు, భక్తి సేవలు చేశారు. వాళ్ళు పేదవాళ్ళు ఉన్నప్పుడు చేశారు, అంత ధనికులుగా ఉన్నప్పుడు కృష్ణుడి భక్తిని అలాగనే చేశారు. యస్మాన్నో ద్విజతే లోకో లోకానో ద్విజతో తే చయః హర్షామర్ష భయోద్వేగ విముక్తో యః సచమే ప్రియః. ఎవరికి కష్టమును కలిగించిన వాడును, ఎవరి చేతును కలతకు గురి కాని వాడును, సుఖ దుఃఖములందును మరి భయోద్వేగములందును సమచిత్తునిగా నుండి వాడును అగు మనుజుడు నాకు మిక్కిలి ప్రియుడు. ఎస్, సో ఇది చిత్రకేతు కథ. చిత్రకేతు వృత్రాసుర, నేను భాగవతంలో వినేది. ఒక గొప్ప భక్తుడు. అయితే ఒక సమయంలో వాళ్ళకి ఒక పార్వతీదేవి శాపం,
వాళ్ళ కర్స్, నువ్వు అసురుడుగా పుట్టాలి అని. సో ఆ ఒక సన్నివేశంతో సో అయితే వాళ్ళు స్వీకరించేవాళ్ళు. తర్వాత వృత్రాసురుడుగా పుట్టినప్పుడు వాళ్ళు పరిపూర్ణత పొందుతారు. వాళ్ళు ఏది ఒకటి ఇదిలే ఉద్విగ్నతలే, అయ్యో నాకు శాపం వచ్చింది, అయ్యో నాకు అపకీర్తి వచ్చింది, ఏది కూడా వాళ్ళు స్వీకరించారు అని చెప్తారు. చిత్రకేతు మహారాజు. ఎస్. అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. సాధారణ కార్యకలాపములను ఆశ్రయింపని వాడును, పవిత్రుడును సమర్థుడును ఉదాసీనుడును సర్వవ్యతల నుండి ముక్తుడైన వాడును, ఏదేని ఫలం కొరకై తీవ్ర కృషి చేయని వాడును ఆ గుణ భక్తుడు నాకు మిగుల ప్రియుడు. కుచేలుడే వాళ్ళ భార్య చెప్తుండేది, వెళ్ళండి వెళ్ళండి కృష్ణుడు దగ్గర. యో న రిష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్ సమే ప్రియ. ఉప్పాంగుట గాని దుఃఖించుట గాని తెలియని వాడు, శోకించుట గాని వాచించుట గాని ఎరిగిన వాడు, శుభాశుభములు రెండింటిని త్యాగము చేసిన వాడును అగు భక్తుడు నాకు మిక్కిలి ప్రియుడు. భక్త ప్రహ్లాదుడు వాడు ఇంకొక శుద్ధ భక్తులు చెప్తుండేది. నా శోచతి నా కాంక్షతి నా ద్వేష్టి నా. ఎస్. సమాశ్రిత శత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమాసంగ వివర్జితః తుల్యానంద స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరం మతిర్ భక్తిమాన్ సమే భక్తిమాన్ మే ప్రియో నరః. శత్రుమిత్రుల ఎడ సమభావం కలిగిన వాడును, మాన అవమానముల యందు శీతోష్ణముల యందు సుఖ దుఃఖముల యందు నిందాస్తులందు సమబుద్ధి కలిగిన వాడును, అసంగత్వము నందు సదా విడివడి ఉండువాడును, సదా మౌని అయిన వాడును, దేని చైతన్యను సంతుష్ట నందన వాడును, నివాసము ఏదైనను లెక్క చేయని వాడును, జ్ఞానము ఆగు మనుజుడు నాకు అత్యంత ప్రియుడు. సో ఇక్కడ చూపిస్తుండేది ఈరోజు ఏకాదశి. సో ఇది మహారాజ అంబరీష వాళ్ళ చరిత్ర వృత్తాంతం. సో మహారాజ అంబరీష వాళ్ళు మహాభాగవతులు. చెప్పేది అంతా నవవిధ భక్తి సంపూర్ణంగా వాళ్ళు పాలించారు. తన కన్నులో భగవంతుని చూస్తుండ్రి, తన చెవుల్లో భగవంతుడి కూర్చి వింటుండ్రి, తన ముక్కించి భగవంతుడికి అర్పించే పూలు దాన్ని గంధం తీసుకుంటుండ్రి, వాళ్ళ నాలుకించి ఒక భగవంతుడు అర్పించే ప్రసాదము తులసి దాన్ని ఆస్వాదిస్తుండ్రి. సో ప్రతి ఒక్కటి భగవంతుడికి అంటే వాళ్ళ కోరికలు, భగవంతుడి కోరికలు ఏముందో దాన్ని వాళ్ళు మహారాజుగా నిర్వహిస్తుండ్రి. అందరినీ కూడా భక్తులుగా మారిపోయారు వాళ్ళు, సంపూర్ణ వాళ్ళ పౌరవుల్ని, ప్రజల్ని. సో ఇది మహారాజ అంబరీష. సో వాళ్ళ కార్యకలాపాలు ఎంత ప్రసిద్ధి, వాళ్ళ ఖ్యాతి వచ్చింది, వాళ్ళ కీర్తి వచ్చింది అంటే ఒక సమయము వీళ్ళు దుర్వాసముని వింటారు, ఓ మహారాజ అంబరీష అంటే అంత గొప్ప భక్తుడు, అంత శుద్ధ భక్తుడు. సో వీళ్ళు ఇదేది, నేను ఒక సన్యాసి, నేను ఒక తపస్వి, నేను చేస్తున్నాను. సో ఇది జనసామాన్యులు ఎవయాల ఈ ఒక గృహస్థుడు, ఒక మహారాజు, క్షత్రియుడు వీళ్ళకి ఇంత గౌరవం ఇచ్చేదా? సో ఇది నేను చూపిస్తాను ఏది ఈ వ్యక్తి ఇది అని వాళ్ళు ఒక ద్వేషంతోనే, దేశం అనేది భావము, మనకిన్న ఒకరి ముందు ఇది ఉన్నారు, కీర్తిలానో ఇంకొక బలంలానో ఇంకొక బుద్ధిలానో ఉంటే మనకి ద్వేషం వస్తుంది మనకి సహజంగా భౌతిక స్థితిలో. సో అంత గొప్ప యోగి అవుతే కూడా చెప్తారు కొంత ద్వేషం అనేది ఉంది వాళ్ళు. సో దాంతో వాళ్ళు వచ్చారు. ఆ రోజు ద్వాదశి. సో ఈరోజు ఏకాదశి, మనం ధాన్యాలని స్వీకరించాము. ధాన్యాలు భక్తులు చాలా మంది నిర్జల అని ఏది స్వీకరించక నెక్స్ట్ డేనే వాళ్ళు ఉపవాసం చేస్తూ నెక్స్ట్ డే బ్రేక్ చేస్తారు. అయితే మనకి ఇప్పుడు కాకున్నప్పుడు మనం అట్లీస్ట్ ధాన్యాన్ని విడిచేయాలి ఆ రోజు. పప్పు, బియ్యము, గోధుమలు, ఇంకేమి ఉన్నాయి ఇది పల్సెస్, ఇదంతా ఇది కొంత విడిచేసి వేరే ఏదైనా అట్లీస్ట్ ఫ్రూట్స్, కూరగాయలు, పండ్లు దీన్నే సేవించవచ్చు ఆ రోజు, పాలు ఇదంతా. సో వీళ్ళు సంపూర్ణంగా నిర్జలమే చేస్తున్నారు. ఎవరు? మహారాజ్ అంబరీష్ ఏకాదశి. సో నెక్స్ట్ ఇప్పుడు ద్వాదశి అనే సమయం ఒకటి ఉంటుంది, రేపు మోస్ట్లీ షార్ట్ టైం అనుకుంటాను, కొన్ని ఏకాదశిలు అలాగ వస్తుంది. సో మీరు చెక్ చేసుకోండి మీకు ఆ ప్లేస్లో ఎగ్జాక్ట్గా ఉన్నారు, ½ అవర్లో ఏమో బ్రేక్ చేయాలి, అలాగే ఉంది రేపు ద్వాదశి. సో వీళ్ళు ఆ ద్వాదశి రోజు
వీళ్ళు వచ్చారు. ఎవరు? దుర్వాసుని. సో వాళ్ళు వచ్చి మహారాజా అంబరీషుడు చాలా గౌరవంతో వాళ్ళని ఆహ్వానించి సో వాళ్ళకి పాద పూజ చేసి అంత చేశారు. తర్వాత మీరు కొంత ఆహారం స్వీకరించండి అని చెప్పినప్పుడు వస్తాను నేను, నేను నా ఒక నదిలో కొంత స్నాన కార్యము ఇంకొకటో జపము ఉంది, వస్తాను నేను తర్వాత. సో వీళ్ళు వెళ్తారు. వెళ్ళింది ఇక్కడ రారు ఇమీడియట్ తిరిగి. ఇక్కడ సమయం అయిపోతుంది, పాలన సమయము. దానిలోగా అది మేము ఆచరించలేకుంటే అది ఒక అపరాధం ద్వాదశి ఏకాదశి వ్రతానికి. సో ఇప్పుడు ఏం చేసేది? సో వాళ్ళ మంత్రిని కన్సల్ట్ చేస్తారు, వాళ్ళకి కూడా ఇబ్బంది అంత తెలియదు. సో వీళ్ళే పరిష్కారం. అవును, శాస్త్రోక్తంగా ఒక సంపూర్ణ నిర్జల ఏకాదశి చేసినప్పుడు ఆచరించినప్పుడు కొంత నీళ్ళు తాగినప్పుడు అది బ్రేక్ చేసినట్లు. సో అలాగుననే ఒక నీళ్ళు అనేది అది అంత పెద్ద ఇది కాదు, వస్తువు కాదు, విషయం కాదు. సో ఒక గొప్ప ముని, ఒక బ్రాహ్మణుడు వాళ్ళని ఒక వాళ్ళు మొదట ఆహారం స్వీకరించే ఒక ఇది కూడా లేదు, వాళ్ళకి అగౌరవంగా కూడా లేదు. నీళ్ళు అంతే, నీళ్ళు తాగింది ఏమో కొంత దాహమైందో ఇప్పుడు వ్రతాన్ని విడిచేసేదానికి వాళ్ళు నీళ్ళు తాగారు. సో అంతగా వాళ్ళు స్వీకరించారు, చేసి వ్రతం బ్రేక్ చేశారు. సో అయితే ఈ యోగి దుర్వాస మునికి ఉంది శక్తి. సో వీళ్ళు ఏమి చేస్తున్నారు అని దూరంగానే కనిపిస్తుంది వాళ్ళకి. సో వాళ్ళు దొరికింది ఒకటి చిన్న వాళ్ళది మిస్టేక్. సో ఇంతే చాలు వాళ్ళకి. సో ఇక్కడ వచ్చి వాళ్ళు ఒక అసురుని సృష్టిస్తున్నారు. ఒక అసురుని సృష్టించి మహారాజా అంబరీషుని వధించాలి. సో మహారాజా అంబరీషు వాళ్ళు ఏమి ఆలోచనలే, వాళ్ళు కేవలం ఎప్పుడు భగవంతుని స్మరిస్తుంటారు. ఏమైంది, నేను ఏం తప్పు చేశాను, ఎలా ఈ ఋషిముని నా పైన ఇంత దీనిగా ఉన్నారు, క్రోధ భావంతో కోపంగా ఉన్నారు అని వీళ్ళు ప్రార్థిస్తున్నారు. భగవంతుడు త్వరనే చెప్తారు, భగవంతుడు సుదర్శన చక్ర, భగవంతుడు నిత్య సేవకుడు. సో వాళ్ళు భగవంతుడు వీళ్ళ రక్షణకి వీళ్ళ ప్యాలెస్ లో ఉన్నారు. సో ఆ సుదర్శనుడు వచ్చి ఆ అసురుని వధించి చంపి ఇప్పుడు దుర్వాసముని వెనకాల వెళ్తున్నాడు. సో దుర్వాసముని ఆ చిత్రం లేదు ఇక్కడ, పెట్టాలి బాగా. సో దుర్వాసముని పరిగెత్తున్నారు. ఎక్కడ? ఒక గుహలో, ఒక కొండ పైన, ఒక అరణ్యము, ఒక సముద్రంలోగా, అంతరిక్ష, ఎక్కడ కూడా అంత వెళ్ళే శక్తి ఉంది. సో వాళ్ళ స్వప్రయత్నంతో ఆ సుదర్శనుడు నన్ను ఎలా వధించుతారో చంపుతారో అని పరిగెత్తున్నారు. తర్వాత అంత లోకాలు పర్యటన చేసి బ్రహ్ముడి దగ్గర వెళ్తారు. సో బ్రహ్ముడు చెప్తారు, నేనేమి చేయను, నేను సుదర్శనుడు, నేనేం చేసేకపోతుంది. శివుడి దగ్గర వెళ్తారు. శివుడు కూడా, నేను ఏమీ చేసేకపోతుంది, నువ్వు విష్ణు దగ్గరే వెళ్ళాలి. సో విష్ణులోక, వైకుంఠ లోక అంత వెళ్ళే ఒకటి ఇది ఉంది, స్ట్రెంగ్త్ ఉంది దుర్వాసమునికి. సో అప్పుడు నారాయణ చెప్పేది, నువ్వు ఏం చేశావు, నువ్వు నా భక్తుడిని నువ్వు ఇట్లా శిక్షించేది, అపరాధం చేస్తున్నావు. సో దీనికి నేను కూడా రక్షించకపో, నేను అస్వతంత్రం. సో చాలా బాగుంది నారాయణ భగవంతుడు చెప్పేది, నేను స్వతంత్రం లేదు నాకు, నేను నా భక్తుల అధీనుడు, నేను అహం భక్త పరాధీనో, నాకు ఏమి స్వతంత్రం లేదు, అస్వతంత్ర, నాకు స్వతంత్రం లేదు, అధీనం వాళ్ళకి. సో ఈ రకంగా భగవంతుడు నువ్వు వాళ్ళ దగ్గరే పోయి నువ్వు క్షమ కోరాలి. సో అప్పుడు వీళ్ళు తిరిగి దుర్వాసముని అంతా పర్యటన చేసి వాళ్ళకి అవగాహన అవుతుంది, ఓ శుద్ధ భక్తుడు అంటే భగవంతుడికి ఎంత ఆత్మీయుడు. భగవంతుడు చెప్పేది, నాకు వాళ్ళు విడిచి ఏమీ తెలియదు, నా భక్తులకి కూడా నేను విడిచి ఏమీ తెలియదు, నేను వాళ్ళ హృదయంలో ఉన్నాను, వాళ్ళు నా హృదయంలో ఉన్నారు. సో ఇదంటే అంత ఆత్మీయ భావం అని నారాయణ చెప్పేసి అప్పుడు తెలుస్తుంది, నేను ఎంత తప్పు చేశాను. ఇది నేను చేసే ఒక కార్యాల్లో ఈ ఉద్దేశము, ఈ భక్తిని పొందేది. సో ఆల్రెడీ ఈ వ్యక్తి భగవంతుని సంతృప్తి చేశాడు. సో వాళ్ళకి అవగాహన అవుతుంది, ఎంత గొప్ప భక్తుడు అంబరీష్ మహారాజు. సో అప్పుడు వీడు వచ్చి వాళ్ళకి క్షమ కోరేది, దాన్ని క్షమించండి. సో చెప్తారు అప్పుడు ఒక సమయంకి 1 సంవత్సరమే అని చెప్తారు. అవుతేనో అంబరీష్ మహారాజు కాస్తున్నారు, వెయిట్ చేస్తున్నారు, ఎక్కడ వెళ్ళారు ఈ దుర్వాసముని, ఏది నా దాంట్లో తప్పైంది, ఇలా వాళ్ళు అని వాళ్ళేమి, అయ్యో వాళ్ళకి అలాగే కావాలా, వాళ్ళకి నాకు వాళ్ళు అంత వైరత్వంతో నన్ను శిక్షించే ప్రయత్నించారు, నన్ను వధించే ప్రయత్నించారు, ఆ యొక్క ఆలోచనలే. సో వాళ్ళు ఏది నాది ఏం తప్పు ఉందో, ఏమి వీళ్ళు అలా ఆలోచన చేస్తున్నారు అనే ఒక ఆలోచన చేసుకొని భగవంతుని స్మరించుకొని ఉన్నారు. సో వీళ్ళు దుర్వాసముని వచ్చిన తక్షణమే వాళ్ళు త్వరనే దుర్వాసముని క్షమ కోరినప్పుడు, నాది ఏదైనా ఒక భక్తి కార్యాలు ఉంటే భగవంతుని నేను సంతృప్తి చేసి ఉంటే, ఆ ఒక
పుణ్యము, ఆ ఒక ఇది భగవంతుడి ఆశీర్వాదము వీన్ని రక్షించని అని వాళ్ళు భగవంతుని కోరేది. సుదర్శన్కి వాళ్ళు ప్రార్థించేది. సో తర్వాత సుదర్శనుడు నిలుపుతారు. సో చెప్తారు. అప్పుడు తెలుస్తుంది ఇది ఇది ద్వేషభావము, అసూయాభావము ఇవంతా సహజ భావం భౌతికంగా. అయితే ఎంత తీవ్ర తపస్సులతో కూడా వెళ్ళదు ఇది. అయితే భక్తి మార్గంలో ఇవంతా త్వరనే అది కూడా ఇక్కడ మనకి తెలుస్తుంది. సో వీళ్ళు యోగాభ్యాసం నైపుణ్యం పొందేవాడు ఎవరు? ఇక్కడ చూసే దుర్వాస ముని. ఎస్, అయితే కూడా ఈ భక్తి మార్గము శ్రేష్టతమ మార్గం. ఇది శ్రేష్టమైన మార్గము, మనకి సంపూర్ణ భౌతిక కల్మశాల నుంచి ముక్తులుగా చేస్తుంది. సో ఇది అవగాహన అయినాక దుర్వాసముని చెప్తారు, అన్ని లోకాలకి తిరిగి మరల వాళ్ళు ప్రయాణం ప్రారంభిస్తూ వాళ్ళంతా ట్రావెల్ చేసి ఈ మహారాజ్ అంబరీష్ది గొప్పతనాన్ని, కీర్తిని వాళ్ళు స్ప్రెడ్ చేస్తారని చెప్తారు. సో తర్వాత దుర్వాసముని. ఎస్, సో ఇక్కడ ఆచార్యులు చెప్తారు, ప్రభుపాదులు ఈ కొన్ని లక్షణాలు చూస్తుంటే రిపీట్ గా అనిపిస్తుంది. ఈ దివ్య గుణాలు, ఇది భగవంతుడు చెప్పేది ఎలా అంటే మనము ఇవంతా పొందాలి అని. సో భక్తుల మనం అవుతున్నాము అంటే మనము మనకు చెక్ చేసేది. ఒక డాక్టర్ దగ్గర వెళ్తున్నామంటే వాళ్ళు ట్రీట్మెంట్ ఇచ్చేది మనం చెక్ చేసేది. మన ఫీవర్ తగ్గుతుంది, మనకి ఒక తగ్గుతుంది, ఇంకొక లక్షణాలు తగ్గుతుంది. సో అలాగే ఇదంతా దివ్య గుణాలు మనకు వస్తుందా, ఈ ఒకటి ఇదంతా మనము చెక్ చేసేదానికి మనకి భగవంతుడు శుద్ధ భక్తుల లక్షణాలు ఇక్కడ వెరుస్తుంది. ఎవరు భగవంతుడికి చాలా మిక్కిలి ప్రియులు, వెరీ వెరీ డియర్. సో ఆమె భక్తుడికి ఎంత కావాలి అంటే ఈ దివ్య గుణాన్ని మేము పొందే మన ప్రయత్నం కూడా చేయాలి. సో మనం భక్తి కార్యాలు ఎక్కువగా చేయాలి. దాంతో మనం కూడా ఒక అన్వేషణ, మన ఇంట్రాస్పెక్షన్తో ఇది మేము పొందుతున్నామా అని చెక్ చేసేది అనిగా చెప్తున్నా. ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధానా మత్పరమ భక్తాస్తే అతీవ మే ప్రియ. నన్నే పరమ గమ్యముగా చేసుకొని భక్తి యోగమును ఈ అమృత పథమును అనుసరించుచు శ్రద్ధతో దీని యందు సంపూర్ణముగా నియుక్తులైన వారు నాకు అత్యంత ప్రియులు. ఎస్, అసత్సంగమును వీడి దేవాదిదేవుడైన శ్రీకృష్ణ భగవాన్ శుద్ధమైన భక్తియుక్త సేవ హరే కృష్ణ మహామంత్ర జపము ద్వారా మనము పరమోత్కృష్టమైన భగవద్ధామను పొందవచ్చును. సో ఈ భక్తి యోగ అధ్యాయం భగవంతుడు అంత దీనిగా ఎస్ ఆధ్యాత్మికంగా ఆ భక్తి కార్యాలే శ్రేష్టమైన కార్యాలు. సో అది అభ్యసించేదే ఉత్తమము అని భగవంతుడు మనకి తెలిపేది. హరే కృష్ణ, అందరి భక్తికి ధన్యవాదాలు. సో చాలా మంది మీరు కొంతమంది గణకాలి బ్యాచ్ వాళ్ళు ఉన్నారు. సో వాళ్ళంతా సెకండ్ లెవెల్ క్లాసెస్ లో ఉన్నారు అనుకుంటాను. అది 18 రోజుల తర్వాత ఒక సండే అది శ్రద్ధ కదిని సంకల్ప ప్రోగ్రామ్ అని ఉంటుంది. మీరందరూ ప్రతిరోజు జపం చేస్తాను అని ఒక సంకల్పం తీసుకునేది ఒకటి. నెక్స్ట్ సండే అది మన భగవంతుడు శ్రీ రాధా గోవింద ఎదుట ఈవినింగ్ ఉంటుంది. ఇంకొకటి ఎవ్రీ సాటర్డే సండే సెకండ్ లెవెల్ క్లాసెస్ అని 4 months లో వాళ్ళు ఈ భగవద్గీతని ఇంకొంత ఎక్కువ డీటెయిల్ స్టడీ. సో దానికి మీరే దాన్ని చదివి దాన్ని నేర్చుకొని ఒక ఎగ్జామ్స్ అని కూడా ఉంటుంది. దాంట్లో ఎవ్రీ వీక్ 2 chapters అని ఉంటుంది. సాటర్డే సండే క్లాసెస్ సెకండ్ లెవెల్ దాన్ని జాయిన్ అవ్వచ్చు. ఆమెట్గా అది ఒక 4 months గీత ప్లస్ ముఖ్య భక్తి పుస్తకాలు అయ్యండి ఉపదేశామృతం, భక్తి రసామృత సింధు, ఈశోపనిషత్. ఈ 4 పుస్తకాలు దాంట్లో ఉంటుంది. దాన్ని కంటిన్యూ చేయండి. ఓకే, ఇంకొకటి ఓకే నేను చూపేయాలా ఈరోజు. టైం ఏమో అయింది 7:10. హరే కృష్ణ, అదే డొనేషన్స్ చూపిస్తాం కదా మాతాజీ. చూపించండి ప్రభుజీ. లైవ్ ఉంచుతారా ప్రభుజీ? లైవ్ స్టాప్ చేసాను అనుకుంటాను నేను. ఇంకా ఉందా?